హాయ్ గాయ్స్, దిస్ ఈజ్ వీరేంద్ర అండ్ వెల్కమ్ టు మై ఛానల్. చాలా రోజుల తర్వాత మళ్ళీ వీడియో అయితే చేయడం అయితే జరుగుతుంది. మా ఇంట్లోకి శాంసంగ్ వాషింగ్ మిషన్ అయితే నేను పర్చేస్ చేయడం అయితే జరిగింది. ఎంఆర్పి ప్రైస్ వచ్చేసరికి 25,000 ఉంది, కానీ నేను 20,000 కి అయితే పర్చేస్ చేశాను. మొన్న సేల్స్ లో వచ్చేసరికి 18,000 కూడా వచ్చింది. కానీ నాకు అప్పుడైతే నా పాత వాషింగ్ మిషన్ అయితే ప్రాబ్లం అవ్వలేదు, కానీ ఇప్పుడైతే అది మోటార్ కాలిపోయింది అనమాట. ఇంకెందుకులే, ఇన్ని సంవత్సరాలు వాడాం కదా అని ఈ కొత్త వాషింగ్ మిషన్ అయితే పర్చేస్ చేశాను. టెక్నీషియన్ అయితే వచ్చి ఇన్స్టలేషన్ అంతా కంప్లీట్ చేశారు. ఈ వాషింగ్ మిషన్ వచ్చేసరికి ఫుల్లీ ఆటోమేటిక్. దీంట్లో ఏంటంటే మనం బట్టలు వేసి వాటర్ అయ్యి ఇస్తే అదే ఉతికి జాడించి పిండుతుంది అనమాట, మనం ఆరేసుకోవడమే. ఇది 5 స్టార్ రేటింగ్ తో అయితే వస్తుంది అనమాట. నేను కొన్న ప్రొడక్ట్స్ అన్ని మాక్సిమం 5 స్టార్ రేటింగ్ ఉండేలా చూసుకుంటాను, ఎనర్జీ సేవ్ అవుతుందని. దీని మెనూ బటన్స్ అయితే చూడొచ్చు. ఇప్పుడు డెమో అయితే చూద్దాం మనం. సో ఇది వచ్చేసి 8 kgs కెపాసిటీ అండి. సో దీంట్లో వచ్చేసి 7 జతలు వేసుకోవచ్చు. ఒక జత తగ్గించుకోండి, 7 pairs 7 జతల వరకు వేసుకోవచ్చు. సో పెద్ద ఐటమ్ ఏవైతే ఉంటాయో పెద్దవి 2 కలిపి ఒక జత, చిన్నవి 4 కలిపి ఒక జత. సో పెద్ద ఐటమ్ ఏవైతే ఉంటాయో అవి 2 కలిపి ఒక జత కింద, చిన్న ఐటమ్ 4 కలిపి ఒక జత కింద లెక్క వేసుకుని బట్టల్ని లోపలంతా వేసుకోండి. సో డిటర్జెంట్ లిక్విడ్ ఏదైతే వాడతారో మీరు అది ఎందుకు వేసుకోండి. సో ఎంత అనేది మీ ఇష్టం, క్వాంటిటీ బ్రాండ్ అనేది మీ ఇష్టం. వేయాల్సిన ప్లేస్ అయితే ఇక్కడ. సో వేసుకున్నాక డోర్ క్లోజ్ చేసుకోండి. కంఫర్ట్ వేయాల్సింది ఇక్కడండి, అది వచ్చేసి ఓన్లీ రిన్సింగ్ టైంలో వేసుకోవాలి, ఓకేనా. సో ఫస్ట్ వేయొద్దు, రిన్సింగ్ టైంలోనే వేసుకోవాలి. సో డోర్ క్లోజ్ చేశాక స్విచ్ ఆన్ చేసుకోవడం, ట్యాప్ ఆన్ చేసుకోండి. సో పవర్ ఆన్ చేయగానే 1 అనేది ఇండికేషన్ వస్తుందండి. సో 1 ఇండికేషన్ వచ్చేసి నార్మల్ ప్రోగ్రామ్ అనమాట, ఓకేనా. పవర్ ఆన్ చేయగానే నార్మల్ ప్రోగ్రామ్ ఫిక్స్ అయ్యి ఉంటుంది, మీరు స్టార్ట్ చేసుకుంటే చాలు. సో దీంట్లో టైమింగ్ అడ్జస్ట్మెంట్ చేయడానికి ఉండదు, వేరే ప్రాసెస్ అడ్జస్ట్ చేయడానికి ఉండదు. సో పవర్ ఆన్ చేసుకోవడం 1 రాగానే స్టార్ట్ చేస్తే చాలు. రోజువారీ ప్రోగ్రామ్ ఫస్ట్ నీళ్ళు తీసుకునేది, ఉతికి జాడించి ఆరబెట్టిద్ది, ఓకేనా. సో అలా కాదు, మీ దగ్గర అంత ఫుల్ లోడ్ లేదు, 1-2 చేతులే ఉన్నాయి అనుకుంటే పవర్ ఆన్ చేసుకొని ఈ సైకిల్స్ బటన్ ప్రెస్ చేస్తే ఈ ప్రోగ్రామ్స్ అనేది చేంజ్ అవుతాయి. ఇక్కడ బటన్స్ ఏమీ ఉండవండి. సో ప్రోగ్రామ్ చేంజ్ అవ్వాలంటే సైకిల్ బటన్ ప్రెస్ చేయాలి. పవర్ ఆన్ చేసుకున్నాక సైకిల్ బటన్ ప్రెస్ చేస్తే ప్రోగ్రామ్ చేంజ్ అవుతుంది. సో నెంబర్ 2 అనమాట. సో ఇది వచ్చేసి క్విక్ వాష్. 1-2 చేతులు ఉంటే క్విక్ వాష్లో పెట్టుకోవడం స్టార్ట్ చేయడం, 1-2 చేతులకు మాత్రమే, ఎక్కువ కాదు. సో లేదు మీ దగ్గర డెలికేట్ సున్నితమైన బట్టలు కానీ బ్రాండెడ్ బట్టలు కానీ ఉంటే కనుక నెంబర్ 3 డెలికేట్ ఐటమ్, దాన్ని స్టార్ట్ చేసుకోవాలి. లేదు మీ దగ్గర దుప్పట్లు ఉన్నాయి, సో నెంబర్ 4 బెడ్డింగ్ ఐటమ్. సో దీంట్లో మందపాటి దుప్పటి అయితే కనుక 1 వేసుకోనండి, మీడియం సైజ్ అయితే 2, పల్చెట్ అయితే 3-4 వేసుకోవచ్చు, డిపెండింగ్ వెయిట్ని పెట్టండి. సో ఎక్కువ లేడు వేయొద్దు. నెంబర్ 5 వచ్చేసి జీన్స్ వేర్ అండి. ఓన్లీ జీన్స్ ప్యాంట్లు ఉన్నాయి అనుకుంటే కనుక ఈ ప్రోగ్రామ్ యూజ్ చేసుకోండి. అంటే ఎక్కువ క్వాంటిటీ అండి, ఒక 6-7 ప్యాంట్లు ఉంటాయి, 1-2కి మాత్రం అవసరం లేదు, రోజువారీ దాంట్లో వాడుకోవచ్చు. ఎక్కువ క్వాంటిటీ ఉందంటే ఓన్లీ జీన్స్ పెట్టుకోవడము స్టార్ట్ చేయడం. లేదు మీ దగ్గర మురికి తక్కువ ఉన్న బట్టలు లేదా నైట్ వేర్ ఉంటే కనుక ఎనర్జీ సేవింగ్ పెట్టుకొని స్టార్ట్ చేసుకోవచ్చు, తక్కువ మురుకున్న బట్టలకి. నెక్స్ట్ వన్ వచ్చేసి రిన్స్ అండ్ స్పిన్ అండి. అంటే దీంట్లో ఉతక్కున్న బట్టలు ఏమైనా ఉంటే కనుక బయట వాష్ చేసుకోవచ్చు. దీంట్లో జాడించడానికి ఆరబెట్టడానికి ఈ ప్రోగ్రామ్ పెట్టుకొని స్టార్ట్ చేసుకోవచ్చు. జస్ట్ జాడించి ఆరబెట్టింది మాత్రమే, ఉతకడం జరగదు. లేదు మీరు మిషన్ క్లీన్ చేయాలి అనుకుంటే టప్ క్లీన్ ఆప్షన్ పెట్టుకోవడం స్టార్ట్ చేయడం. సో ఇది ఎప్పుడు అంటే 40 డేస్కి ఒకసారి ఈ ప్రోగ్రామ్ పెట్టుకొని స్టార్ట్ చేయండి, ఎవ్రీ 40 సైకిల్స్కి ఒకసారి. సో వితౌట్ క్లాత్స్ అనమాట, క్లాత్స్ ఉండకూడదు. అగైన్ మళ్ళీ ప్రెస్ చేస్తే 1 వస్తుంది. సో ఆపరేటింగ్ సైకిల్ అంతా ఇక్కడ ఉంటుందండి, స్టార్ట్ బటన్ అయితే ఇది. సో రోజువారీ ప్రాసెస్లోనే మీకు అన్ని ప్రాసెస్లు అవసరం లేదు, ఓన్లీ వాష్ ఒకటే కావాలి అనుకున్నా యాడ్ చేసుకోవచ్చు. పవర్ ఆన్ చేసుకున్నాక ఫంక్షన్ బటన్ ప్రెస్ చేస్తే ఓన్లీ వాష్లో రేట్ అడుగుతుంది. స్టార్ట్ చేసుకుంటే ఓన్లీ వాష్ ఒకటి పని చేస్తుంది, రిమైనింగ్ పని చేయవు. లేదు రిన్సింగ్ కావాలా, రిన్సింగ్ పెట్టుకుని స్టార్ట్ చేయొచ్చు. లేదు స్పిన్ అయితే స్పిన్, ఇది కాంబో అంటే కాంబో సెట్ చేసుకోవచ్చు, వాష్ రిన్సింగ్ పెట్టుకుని స్టార్ట్ చేయొచ్చు. లేదు ఈ 2 చేసుకోవచ్చు, ఈ 2 ఈ 7th ప్రోగ్రామ్ అన్న ఒకటే. సో మనం దీన్ని మార్చిపోతే పవర్ ఆన్ చేయగానే 3 వస్తాయండి, మనం చేంజ్ చేస్తేనే చేంజ్ అవుతుంది. సో వాటర్ లెవెల్ అనేది ఆటోమేటిక్ సెలెక్టింగ్ ప్రోగ్రామ్ అండి, మనం కమాండ్ చేయాల్సిన అవసరం ఉండదు. సో ఆటోమేటిక్గా మనం వేసిన లోన్ బట్టి సెన్స్ అవుతుంది. అండ్ డిలే అనేది టైం డిలే సెట్ చేసుకోవచ్చు. ప్రోగ్రామ్ అనేది ఎన్ని గంటలు లేట్గా స్టార్ట్ అవ్వాలనేది కూడా మీరు పెట్టుకోవచ్చు. అన్నీ వేసుకున్న తర్వాత ప్రోగ్రామ్ పెట్టుకున్న తర్వాత స్టార్ట్ చేసే ముందు డిలే అని సెట్ చేసుకోండి. ఎన్ని గంటల దానికన్నా సెట్ చేసుకొని స్టార్ట్ చేస్తే డిలే అవుతుంది ప్రోగ్రామ్ అనేది స్టార్ట్ అవ్వకుండా. గాయస్ ఇంకా వాష్ అయితే చేసేసి చూద్దాం అనమాట, ఎలా వాష్ చేస్తుంది ఏంటనేది. ఇక్కడ ఏదైతే డిటర్జెంట్స్ వేసే బాక్స్ ఉందో దీంట్లో 2 ఫ్యాన్స్ అయితే ఇచ్చారు. ఈ ఫ్యాన్స్ వల్ల ఏంటంటే సర్ప్ అంతా మనకి దాంట్లో పడే లోపే మొత్తం నురగ కింద మారి పడుతుంది అనమాట. అది ఎలా పడుతుందన్నో చూపిస్తాకి వీడియో రికార్డ్ చేస్తున్నాను. అలాగే ఇది సాఫ్ట్ లిడ్ డోర్, అంటే మన డోర్ వదిలేగానే వెంటనే పడిపోదు, స్లోగా దిగుతుంది అనమాట, అంటే మన చేతులు అవి నలగకుండా. అలాగే పైన గ్లాస్ కూడా సెమీ ట్రాన్స్పరెంట్గా ఉంది. ఇది
పైన వచ్చేసరికి టఫ్ అండ్ గ్లాస్ ఉంటుంది, అలాగే ఆ డోర్ అంతా ప్లాస్టిక్ మెటీరియల్ వస్తుంది, 3 పక్కల మెటల్ అయితే వస్తుంది, బ్యాక్ సైడ్ మొత్తం ఫైబర్ మెటీరియల్ అయితే వస్తుంది అనమాట. బాటంలో కూడా ఫైబరే, రెస్ట్ పట్టకుండా. కానీ ప్రాబ్లం ఏంటంటే ర్యాట్ బైట్ అయితే ఉంటుందని టెక్నీషియన్ అయితే చెప్పారనమాట. అంటే ఎలకలు వచ్చి కొరికితే కనుక వారంటీ అయితే ఉండదని చెప్పేసి మెన్షన్ చేశారు. వారంటీ వచ్చేసరికి 10 ఇయర్స్ మోటార్ మీద ఉంది, మనకి ఓవరాల్ బాడీ మీద అయితే 1 ఇయర్ అయితే వారంటీ అయితే ఉందన్నమాట. క్వాలిటీ వైజ్ అయితే ఉతకడం అవన్నీ బాగానే ఉంటుంది అనమాట. టాప్ లోడ్ ఎందుకు తీసుకున్నానంటే డాడీ బట్టలు అనేది చాలా డస్ట్గా ఉంటాయి అనమాట, కార్పెంటర్ వర్క్ చేస్తారు కాబట్టి. మనకి ఫ్రంట్ లోడ్ ఉన్న వాషింగ్ మిషన్స్ ఏంటంటే డ్రమ్ కంప్లైంట్స్ ఎక్కువ వస్తాయి అనమాట డస్ట్ ఉన్న బట్టలతో అయితే. ఇదైతే కొంచెం ప్రీవియస్ కూడా నేను టాప్ లోడ్ యూజ్ చేశాను కాబట్టి ఇదైతే బెటర్గా ఉంటుందని చెప్పేసి చూస్ చేసుకున్నాను. అలాగే ప్రైస్ కూడా దానికి దీనికి చాలా డిఫరెన్స్ అయితే ఉంటుంది. 20,000లో బెస్ట్ వాషింగ్ మిషన్ అని చెప్పొచ్చు. నేను అసలు యాక్చువల్గా ఎల్జీ తీసుకుందామని వెళ్ళాను, ఎల్జీ మిషన్ అయితే అవైలబిలిటీ అయితే లేదు. ఆన్లైన్లో బుక్ చేసామన్నే, కానీ అప్పటికప్పుడు వెళ్ళి తీసుకున్నాను అనమాట ఈ వాషింగ్ మిషన్. బయట మార్కెట్లోనే తీసుకున్నాను. మీకు ప్రైస్ ఎక్కువైంది, ఒక 2,000 ఎక్కువే పెట్టాను నేనైతే మామూలు ప్రైస్ కన్నా. కానీ నేనైతే ఇన్స్టెంట్గా డెలివరీ కానీ ఇన్స్టలేషన్ కానీ 1 డేలో అయిపోయిందనమాట. నెక్స్ట్ వీడియోలో వచ్చేసరికి దీని ఇన్స్టలేషన్ ప్రొసీజర్ ఎలాగా మనం బుక్ చేసుకోవాలి, అలా కంప్లీట్ ఇన్ఫర్మేషన్ అయితే తెలియజేస్తాను. వీడియో లాస్ట్ వరకు చూసారంటే ఎంతో కొంత ఈ వీడియో నచ్చే ఉంటుంది. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేసి షేర్ చేయగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్.